음료 냉장고를 찾고 계신가요? 캐리어 일반 냉장 쇼케이스 386은 넉넉한 용량과 세련된 디자인으로 매장이나 카페, 가정 어디서든 완벽한 음료 저장 솔루션을 제공합니다. 방문 설치 방식으로 간편하게 자리 잡으며 내부 공간이 넓어 다양한 음료를 깔끔하게 정리할 수 있어 고객 만족도를 높여줍니다. 뛰어난 냉각 성능과 안정적인 온도 유지로 신선한 음료를 오랫동안 즐기실 수 있습니다. 지금 바로 선택하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.